హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అమ్మబడి. ఈరోజు నేను ఈ చలికాలంలో మన పిల్లలందరికీ కూడా ఎక్కువగా దగ్గు, జలుబు ఇవి చేస్తూ ఉంటాయి కదా. ఇవి రాకుండా ముందుగా ఎలా కేర్ తీసుకోవాలో మీకు నేను చూపించబోతున్నాను. తులసిలో మనకి యాంటీసెప్టిక్ బాడీస్ అనేవి చాలా ఎక్కువగా ఉంటాయి. అలానే ఇది ఇమ్యూనిటీ బూస్టర్గా చాలా బాగా వర్క్ అవుతుంది. మనకున్న సోర్సెస్ అన్నిటిలో కూడా ది బెస్ట్ ఏంటంటే తులసి ఆకులు. ఇప్పుడు మనం ఈ తులసి ఆకుల్ని ఏ విధంగా ఎలా తీసుకోవాలో మీకు నేను చూపిస్తాను. ముందుగా మనం ఇలాగా కొన్ని ఆకుల్ని శుభ్రపరచుకొని ఇలా సనికిట్లో వేసి వీటిని నూరుకోవాలి. ఇవి మరీ మెత్తగా నూరుకోకూడదు. మరీ మెత్తగా నూరుకుంటే ఆ రసం అంతా కూడా సనికిలకే పట్టేస్తుంది. మనకి ఓన్లీ రసమే కావాలి. కాబట్టి మనం మరీ మెత్తగా కాదు, మరీ బరక కాదు అన్నట్టు వీటిని నూరుకోవాలి. చూస్తారు కదండి, ఈ విధంగా తులసి ఆకుల రసం వచ్చేలాగా మనం నూరుకోవాలి. బాగా మెత్తగా మాత్రం నూరుకోకూడదు. ఇలా నూరుకున్న తర్వాత వీటిని మనం పిండి రసంని ఒక బౌల్లోకి తీసుకుందాం. మనకి చిన్నపిల్లలే కాబట్టి డైలీ వాళ్ళకి ఒక స్పూన్ లేదా ఒక హాఫ్ టేబుల్ స్పూన్ ఆకుల రసం అనేది సరిపోతుంది. ఇదైతే ఒక 1 టేబుల్ స్పూన్ రసం వస్తుంది. ఇప్పుడు ఒక బౌల్ తీసుకొని మనం 1 టేబుల్ స్పూన్ తేనెని వేసుకోవాలి. ఇలా 1 టేబుల్ స్పూన్ తేనెని వేసిన తర్వాత దీనికి మనం ఆల్రెడీ తులసి రసం తీసి పెట్టుకున్నాం కదా, మనం హాఫ్ టేబుల్ స్పూన్ తులసి రసం అయితే సరిపోతుంది. చూస్తున్నారు కదా, కొంచెం తీసుకుంటే సరిపోతుంది, హాఫ్ టేబుల్ స్పూన్. ఈ రెండింటిని బాగా మిక్స్ చేసుకోవాలి. ఇలా బాగా కలుపుకున్న తర్వాత దీనిని మనం పరగడుపుని మన పిల్లలకి ఇవ్వాలి. ఇలా దీనిని 1 ఇయర్ దాటిన పిల్లల నుండి దీనిని ఇవ్వచ్చు. బిలో 1 ఇయర్ అయితే అవసరం లేదండి. ఎందుకంటే వాళ్ళకి తల్లిపాలు ఉంటాయి కాబట్టి వాళ్ళలో ఇమ్యూనిటీ పవర్ చాలా ఎక్కువగానే ఉంటుంది. సో ఇలా మీరు పిల్లల సహాయంతో కూడా మీరు మీ పిల్లలకి దీన్ని ఇవ్వచ్చు. ఇప్పుడు మనం సెకండ్ మెథడ్లోకి వెళ్దాం. ఈ సెకండ్ మెథడ్లో ఇలా ఒక బౌల్ తీసుకొని ఒక ఫుల్ గ్లాస్ వాటర్ అనేది వేసుకొని దానిలో ఒక 10-15 తులసి ఆకుల్ని వేసుకోవాలి. అలానే ఒక స్మాల్ టేబుల్ స్పూన్ వాముని కూడా దానిలో యాడ్ చేసుకోవాలి. ఇలా ఈ విధంగా గ్యాస్ మీద సిమ్లో ఈ 1 గ్లాస్ వాటర్ ఎన్నైతే ఉన్నాయో అవన్నీ కూడా హాఫ్ గ్లాస్ అయ్యే వరకు కూడా బాగా మరిగించుకోవాలి. చూస్తున్నారు కదండి, తులసి ఆకుల్లోని రసం తర్వాత వాము నుండి కూడా రసం మనకి గ్రీన్ కలర్ వాటర్ అనేది ఫామ్ అవుతుంది. ఈ విధంగా మనకి లో ఫ్లేమ్లో ఒక 5 to 8 మినిట్స్ వరకు కూడా మనకి టైం పడుతుంది. ఇలా మనం ఒక సగం గ్లాస్ వచ్చే వరకు కూడా వీటిని బాగా మరగనించుకోవాలి. ఇవి సగం వాటర్ అయినాయండి. ఇప్పుడు మనం వీటిని వడకట్టుకుందాం. ఇలా వడకట్టుకుని ఒక బౌల్లోకి తీసుకోవాలి. ఈ వాటర్ని మనం చల్లారిన తర్వాత మన బేబీస్కి ఎప్పుడైతే వాళ్ళకి వాటర్ రిక్వైర్మెంట్ ఉంటుందో అప్పుడు మామూలు వాటర్కి బదులుగా మనం ఈ వాటర్ని సర్వ్ చేస్తూ ఉండాలి. ఈ వాటర్ ఇలా చల్లారిన తర్వాత కొంచెం గోరువెచ్చగా ఉండగా మన ప్లాస్కోలో వేసుకొని మన బేబీస్కి రిక్వైర్మెంట్ అయినప్పుడు గోరువెచ్చగా ఇచ్చినట్లయితే ఇంకా మంచి రిజల్ట్ అనేది ఉంటుంది. చూసారు కదండి, ఈరోజు నేను చెప్పిన ఈ 2 టిప్స్ కూడా మీరు క్రమం తప్పకుండా డైలీ మీ పిల్లలకి ఇలా ఇవ్వగలిగితే ఈ చలికాలంలో వచ్చే దగ్గు, జలుబుల నుండి మీ పిల్లల్ని కాపాడుకోగలుగుతారు. మ్యాక్సిమం ఇన్ఫెక్షన్స్ అనేవి రాకుండా ఉంటాయి. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్